ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. అమరేంద్ర వాళ్ళు ఎక్కడ స్టే చేశారో కనుక్కో, లేదంటే నేను దొరికిపోతాను. రణ్వీర్, ఫ్లైట్ దిగారా? ఇప్పుడే దిగాను. ప్రయాణం బాగా జరిగిందా? అంతా ఓకే. మీరు ఎక్కడ స్టే చేశారు? మా ఫ్రెండ్కి తెలిసిన గెస్ట్ హౌస్లో దిగాం. మీరు కూడా ఇక్కడికే వస్తారా? మీరు అంటున్నారేంటి? ఐ మీన్ మీరు అని రెస్పెక్ట్ ఇస్తున్నాను రణ్వీర్. కమాన్ అమరేంద్ర, మళ్ళా మనకి ఫార్మాలిటీస్ ఏంటి? నేను వేరే హోటల్కి వెళ్తున్నాను. ఫ్రెష్ అయ్యి కాల్ చేస్తాను. ఓకే. వాళ్ళు ఏదో గెస్ట్ హౌస్లో దిగారంట. మనం ఈ డ్రైవర్ చెప్పిన రిసార్ట్కి వెళ్దాం.